กินหรือบ่สิกิน เอา อัน หวานนั่นแหละค่ะ อันป้าว่านนะครับเนาะ มื้อนี้อยู่บ้านหยังครับ โคกสุวรรณค่ะ โคกสุวรรณ อำเภอเมืองเนาะ อำเภอเมืองจ้ะ จังหวัดมุกดาหารครับ จ้ะ มื้อนี้มาออกมาเยี่ยมยามครับ สมาชิกที่กินผลิตภัณฑ์เสริมอาหารแฮปปี้วันครับผม มื้อนี้บ่าวตี๋นะครับผม มาสัมภาษณ์ จ้ะ ป้าวาดเนาะ จ้ะ อาการที่ป้าวาดก่อนเป็น ก่อนมากินแฮปปี้วันนี่ ก่อนเพิ่นมึนมือ มึนมือ มึนมากเลย มึน ตี 1 ตี 2 นี่สิมึน นอนบ่หลับ สิไปตลาดลุก โอ้ย บ่จักแนวเฮ็ด นอนส้นไป อันนี้มือนั่นเอาส้นไปนั่น น้ำมันจำได้กระเบื้องกระเบื้องนี่ เติมเย็นแล้วมันสิมีแฮงนะ ครับ ตีสองสามมื้อแล้วรู้สึกว่าคือบ่มึนนะ พอกินผลิตภัณฑ์เสริมอาหารในวันไปได้เจ็ดแคปซูลเนาะ เจ็ดแคปซูล เห็นความเปลี่ยนแปลงคือ บ่มึนมือ อ๋อ บ่มึน มือนี่บ่มึน แต่อย่างอื่นนี่ยังบ่ทันเลย อันนี้ว่ามันยังบ่ทันได้ แต่ว่าอาการคือ แต่ว่าอาการมึนมือนี่คือบ่มึนมาหลายมื้อแล้ว เออ เห็นความเปลี่ยนแปลงคือหาย จากอาการดีขึ้น เออ ว่าดีขึ้น แต่ก่อนนี่ป้าวาดขายกับข้าวบ่ครับ ขายพวกกับข้าว ขายพวกข้าวเปียก ขายก้อย ขายลาบนั่นแหละ ตื่น ตื่นตี 3 ยืนขายของหมดมื้อ วิ่นเวียนตี 3 บ่ จนฮอด 2 ทุ่ม ซุมื้อบ่ครับ ขายซุมื้อ ซุมื้อ พอกินผลิตภัณฑ์เสริมอาหารว่ารู้สึกว่าดีขึ้นนิดนึงเนาะ นิดนึง เพราะว่าหากได้กินเบิดเจ็ดแคปซูล แคปซูลครับ แต่มึนมือนี่บ่เห็นมึน เออ หาย มึน มึน ดีขึ้นแล้ว มึน ดีขึ้น ดีขึ้น อาการมึนมือ มึนมือนี่ การแต่ก่อน มึนมือนี่บ่ ลืมมึนไปเลย ครับ ลืมไปเลย ลืมข้าว ครับผม ลืมไปแล้วเนาะ ลืมข้าว นี่คือ จากหลังกินผลิตภัณฑ์เสริมอาหารแฮปปี้วันผ่านไปครับ เจ็ดแคปซูล เห็นความเปลี่ยนแปลงคืออาการมึนชา ตามืด นี่รู้สึกจะดีขึ้น ดีขึ้นเนาะ บ่รู้สึกตัวว่าอาการเคยมึนนี่บ่มีอีกเลย บ่ นะ บ่มึน ครับ ตอนนี้ก็กำลังกินต่อเนื่องนะครับเนาะ จ้ะ แต่มีอีกอาการอีกแบบหนึ่งคือ ยืนขายของวิงเวียนศีรษะ วิงเวียน แต่ก่อนนี่มาขายของนำเช้านี่ต้องเป็นจั่งใดป้า โอ้ย วินแล้วก็นอนแล้ว เออ ต้องนอน ต้องนอน 11 โมงนี่ต้องนอนซุมื้อ นอนน้อยนอนหลายก็ขอให้นอน มันอยากนอน เดี๋ยวนี้ล่ะ รู้สึกว่าสองสามมื้อนี่ล่ะ ดีขึ้น เออ ดีขึ้น ขายของได้โดน ยืนได้โดนเนาะ ครับ จั่งใดขอขอบคุณป้าวาดเนาะ จ้ะ ครับ ที่ใช้ผลิตภัณฑ์เสริมอาหารแฮปปี้วันครับ ก็ให้ป้าวาดนี่มีสุขภาพร่างกายแข็งแรงนะครับเด้อ หายจากโรคภัยไข้เจ็บ เดี๋ยวครับ โอกาสหน้าจะมาติดตามอีก สอบถามอาการนะครับเนาะ ขอบคุณหลายๆ นะครับ จ้ะ จ้ะ